ทาคา อนาคา อรหันต์ ต๋ามบุญสมภารแห่งต๋นอันได้กระทำมาในจาติก่อนก็มีหั้นแล นี่ ธรรมเรื่องสุริยคราสนี่จบลงแล้วเน่อ บริบูรณ์แล้วเน่อ วันพูกก็จะหาเรื่องใหม่มาเล่าแถมเนาะ หมดกั๋นมีกี่ผูก 14 ครับ โอ้ 14 ครับ อ้าว ศรัทธาญาติโยมโทรมา อ้าว โทรมาเลยเน่อ เจริญปอน นมัสการครับ ผมแฟนพันธุ์แท้ครับ โอ้ ว่าได้ ดีมากเลยครับเนาะ โอ้ ธรรมนิยายนี่ดีมากเลยครับเนาะ ม่วนขนาดเลยครับเนาะ ขอบคุณ โอ้ ดีมากเลยครับท่านเนาะ เล่าได้ดีมากเลยครับ ครับผม นมัสการครับ วันพูกนี้อาตมาภาพจะเดินตางไปฮ่วมงานกฐินตี้วัดหนองเหียง สันติสุขดอยหล่อเน่อ วันพูกเนาะ ฉันเจ๊าแล้วก็จะไปฮ่วมงานกฐิน แล้ววันพูกนี้ก็มีงานตี้วัดเนาะ วันพูกนี้ก็จะได้สวดนำศรัทธา เขาไหว้พระสวดมนต์ นำศรัทธาใส่บาตรญาติปก เนื่องในวันพระวันศีล ป้อเน่อ ศรัทธาญาติโยม ถ้าจะอยู่เต๋ม อยู่เต๋มนี่นะ ก็คงจะเป๋นหลังเดือนยี่เป็ง หลังเพ็ญเดือน 12 เนาะ หลังเพ็ญเดือน 12 นี่มันตึงมีงานหยังกั้นละ มันจะได้ดูต่างน้อยเนาะ ช่วงนี้ก็ยังว่างานกระจุกกระจิบ งานกระจุกกระจิบ งานหั้นงานนี่นี่นะ มันบ่ดูต่างจะได้อยู่ พูกนี้เมื่อคืนก็ยังปะกั๋นอยู่เน่อ พูกนี้เมื่อคืนปะกั๋นอยู่ ขอขอบคุณท่านอาจารย์วิศวัตรนักๆ นะครับผม ขอขอบคุณตุ๊ปี้ตะวันนะครับ ครับ ขอขอบคุณโยมปี้พิสมัยเน่อ ท่านหัวหน้าทีมงานเนาะ เจ้า ขอบคุณลุงหนุ่ยเน่อ ครับผม นมัสการครับ แล้วก็อนุโมทนาศรัทธานาบุญทุกท่านตี้ได้เปิดวิทยุฮับฟัง กำใดตี้อาตมาภาพได้อู้ไป มันบ่ถูกบ่ต้อง หรือว่ากำใดตี้มันเป๋นกำเล่นเกินไปกา อย่างใดกาก็สุมาอภัยเน่อ พรุ่งนี้ปะกั๋นใหม่ แต่ศรัทธาญาติโยมจะไปฟั่ง ปิดวิทยุ จะไปฟั่งหมุนขึ้นไปไหนเตื้อ เฮายังมีรายก๋านธรรมะคลายเครียดต่อแถมประมาณเกือบชั่วโมงเนาะ เกือบชั่วโมง เฮายังจะมีรายก๋านต่อแถม อาตมาลาไปก่อนเน่อ อายุ วัณโณ สุขัง พลัง ขอเจริญพร สุครับ ครับ กก เนาะ ต่อไปจะเป๋นช่วงทำอาหารนะเจ้า วันนี้จะขาดปี้พรไปคนนึ่ง ปี้พรไปกรุงเทพฯ จะปิ๊กมาวันตี้ 16 ก่อนนะเจ้า โอ้ ทีมงานเฮาก็ขาดก๋านสมัครนะเจ้าเนาะ มาปิ๊กมาวันตี้ 14 ปี้พรได้ไปเมื่อวันตี้ 9 ต๋อนเจ๊าแล้วเจ้า ตี 4 มาวันตี้ 16 ก่อนเนาะ สำหรับช่วงนี้ก็ต้องขอบคุณคุณผู้ฟังตี้ทำบุญมากับผ้าป่าของไหมตวยนะเจ้าเนาะ ผ่านมาตั้ง ครับ ครับ เจ้า สวัสดีเจ้า หรือว่าโอนมาตางบัญชีของไหมนะเจ้า ฝากไอ้หนุ่ยมาก็ดีนะเจ้า อย่างปี้สาลีนี่ก็ต้องขอบคุณนะเจ้า 100 ก็ได้เจ้า หรือต๋ามเจตนาตี้คุณผู้ฟังจะให้จะฮอมได้ มันงานกั๋นนะ งานมันนักเจ้า งาน งานมันนักแต๊น้องไหม โอ้ ซองก็เต็มเนี่ยเลยเนี่ย เอาเดินรับ เอาเจ้า เอาเต้าตี้ก๋ำลังเฮามีกระเป๋าเนาะเจ้า ฮอมนี่ฮอมอยู่ก่ะ เดี๋ยวก่อน เย็นๆ เนาะ เจ้า ใจ๋เย็นๆ หมอน้ำลวกลูกชิ้น เย็นๆ มันยังบ่เถิงเวลาแต๊เนาะ เจ้า เจ้า บ่เถิงจ้า จ้า ผู้ใด อันนี้แม่ นี่ แก่ นี่ นี่แม่บัวนี่กกอะหยังนี่ วันนี้บ่กก บ่กกจ้ะ กกแล้วเนาะ เออ กิ๋นผักๆ ป่าๆ ก่อน เจ้า วันนี้จะแก๋งเห็ดลมเนาะ ไปหันเห็ดลม หันผักเผ็ด บ่าถั่วปี๋ ออกกั๋นแล้วนะ อ๋อ เจ้า ประกาศเต๊อะ มันมีครบหมดเลย มีกู้อย่าง หรือผักขี้หูดก็มีเลย เจ้า แม่จะมาแก๋งอันเห็ดลม จะใส่ปลาแห้ง เจ้า แก๋งเมืองนี่ก่ะ เจ้า เอาไปกัดนั่นเนาะ ไปซื้อเห็ดลมมาละ ซื้อเห็ดลม เจ้า เปิดแม่ อันก็ ปลาแห้งแปง เออ ตัว 60 อยู่นะ ปลาแห้ง อันนั้น ปลาแห้งปลาลิมเหรอ เจ้า เจ้า อันนี้มีปลา มีปลาสวายเนาะ ตี้จะถูกหน่อยเนาะ เจ้า กับปลานิลน่ะ เจ้า ถูกหน่อย ปลาแห้งปลานิล ปลาสวายแบบนี้นะ เจ้า ถ้าบางคนเปิ้นกิ๋นปลาสวายบ่ได้อะ ก็เอาปลาลิมพ่อง ปลานิลพ่อง อี้เนาะ นั่นแหละ เจ้า โดยเฉพาะปลาข้าวเต้าเนี่ย ได้ เออ เออเนาะ ปลาลิมน่ะก่ะ ปลานิลก็ได้ ตั๋วใหญ่ๆ หั้น เปิ้นมีขายแล้วเจ้า เจ้า ปลาแห้งปลาลิมมากิ๋น เจ้า ปลาลิมมันจิ๊นมันปุเนาะ จะมาต้ม โอ้ ปุ แกะได้จะนักอะ เจ้า ต้มน้ำจ๋นขาวจุโฟะเลยนะ ไปซื้อเห็ดลมมาละนะ ซื้อเห็ดลม กิโล 200 ก็เด้อ เห็ดลม เจ้า ขีดนึ่งก็ เห็ดลม มัน เนาะ มัน เห็ดลม มันเบาเนาะ เห็ดลมอะ เจ้า มันบ่หนัก เขาบ่ได้ล้างมันหรอก มันเบา ขีดได้จะนักอะ จะซื้อก็ 2 ขีด เจ้า ซื้อมา 2 ขีด แล้วบ่าถั่วปี๋นี่มัด 10 บาท มัดหัวมือนี่นะ 10 บาท เออ น้องบ่เกยซื้อตังนะ บ่าถั่วปี๋เนี่ย ตี้ไหน บ้านมีเนาะ มันกิ๋น บ่กิ๋นใหญ่ บ่กิ๋นกะ บ่ใจ้ บ่ฮู้จักนะ เออ นั่น มันบ่าถั่ว อย่างฝักบ่าถั่วยาว แต่มันจะใหญ่ มันจะตุ้ยใหญ่หน่อย แล้วมันสั้นมาก ข้อมือ ข้อมือป๋ายเนี่ย มันลาย เออ ข้อมือ กว่า ฝ่ามือใหญ่อะ บ่ใจ้แม่ เออ มันลาย ฝ่ามือออกมา ฮะ ลำกะหวาน ฮะ มันหวานนะ เออ บ่ใจ้ น้องถามว่าลายก่อ เออ ลายก่ะ อ๋อ อันลายๆ นั่นน่ะ นี่ อันสีดำก็มี อันลายก็มี เจ้า เออ อันสีดำๆ ออกม่วงๆ นั่นน่ะก็มี เออ เจ้า เออ น่ะ มีลาย ลาย มันหวานดีเนาะ เอามานึ่งกับน้ำพริกก็ลำ เจ้า เอามาแก๋ง เจ้า เอาบ่าถั่วแหมมัด เห็ดลม 2 ขีด เอาผักเผ็ดแหม ผักเผ็ดเมืองแหมมัด มันก็มัด 10 บาทเหมือนกั๋นนะ เจ้า ผักเผ็ดเมืองเนาะ บ่าถั่วปี๋แหมมัด ปลาแห้งตั๋ว เจ้า เอาปลาแห้ง ปลาแห้ง ปลานิล เอาตั๋วใหญ่ๆ เนี่ยนะ เจ้า ผักเผ็ดเมืองแหมมัด ถ้ามีบ่าขี้หูดก็ซื้อบ่าขี้หูดเถอะ จักมัด เสร็จแล้วก็เอาปลาแห้งซื้อมาละ มาล้าง ล้าง เปิดน้ำก๊อกก็ล้าง ตึงนอกตึงใน ล้างหมด ตึงหน้าตึงหลัง เจ้า ตั้งหม้อแก๋ง ตั้งหม้อแก๋งเดือดแล้วบ่ เฮาก็เอาปลาแห้งเอาต้ม เจ้า ต้มละว่า แล้วก็เอามาใส่ผัก เอาเห็ดลมมา ปาดตี๋นมันนะ ตี๋นมันเหนียวเนาะ ปาดตี๋นมันออก เหลือก้าใบมัน เจ้า ล้าง เอามาล้าง ล้างเสร็จแล้วก็หยาดน้ำไว้หั้น เอามาซอย เอามาซอยก็ฉีกก็ได้ มันอ่อนเนาะ ซอยขวางเอา ซอยขวางอันใหญ่ๆ หน่อยก็ได้ กว้างมาสักข้อมือน่ะ ซอยขวางเอา เจ้า ซอยใส่ถ้วยไว้หั้น เจ้า แล้วก็ใส่บ่าถั่ว หักบ่าถั่วเป๋นก้อน เป๋นก้อนมาสองข้อมือนี่ก็ได้ ก้อนมันจะมีเสี้ยตางข้างมันเนาะ มันก็ติดออกมาก็ลืบออกขวาง ลืบออกขวาง ตึงน่ะ กด เด็ดมาหั้น เอาล้าง ล้างก่อนแล้วก็มาเด็ด เจ้า แล้วก็ผักเผ็ด เอาล้างเป๋นเจาะ เป๋นน่ะ เป๋นยอดน่ะ แล้วก็มาเด็ดเอายอดอ่อน เอาใบมัน อันแก่เฮาก็เอาขว้างเหียเจ้า เนาะ ผักเด็ดเนาะ ถ้ามีผักขี้หูดก็เอาผักขี้หูดมาเด็ดหัวเด็ดต๊ายอะ แล้วก็เอาไปล้างแล้วก็นวดนะ บีบ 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 หื้อมันน่วมกำ เจ้า มันละไปเจ้า แล้วก็นี่ก็ต๋ำน้ำพริก ต๋ำพริกใส่พริกแห้งเนี่ยแหละ พริกแห้งเม็ดใหญ่เม็ดน้อย เอาผสมกั๋น เม็ดน้อยนี่ก็บ่ต้องใส่นัก มันเผ็ดเนาะ เจ้า เอาพริกเม็ดใหญ่ใส่สักสองแก่น พริกเม็ดน้อยสักสามสี่แก่น เจ้า ก็ต๋ำ ต๋ำ ต๋ำพริกเรียกแล้วบ่ แล้วก็เอาอันกะปิเนาะ เอาฮะเนาะ ลงต๋ำตวยหั้น แล้วก็หอมบั่วหอมเตียมนะ ต๋ำตวยหื้อมันแล้ว มันเรียกแล้วบ่ เรียบร้อย หมู่นี่เรียบร้อยแล้วเนาะ เตรียมไว้เรียบร้อยละ ปลาแห้งเดือดละ น้ำขาวละ เฮาก็ตักเอาปลา ตั๋วปลาออกมา ตักตั๋วปลามันเย็นบ่ เฮาก็ใส่เอากระจีนมัน เอากระจีนมันน่ะ ได้กระจีนเอาก้างมาแล้วเอาไปขว้างเลย จีนน่ะ พริกก็ไปใส่ในหม้อแถม เจ้า มันเดือดโบ๊ะโบ๊ะโบ๊ะ กำ ถ้าน้ำมันแห้งก็เติมน้ำแถมหน่อย เจ้า เจ้า เติมน้ำเสร็จแล้วเดือดโบ๊ะโบ๊ะ ก็ควักน้ำพริกตี้เฮาต๋ำไว้ตะกี้น่ะ ควักน้ำพริกมาใส่ เจ้า น้ำพริกใส่ แล้วก็ล้างครกเข้าใส่หน่อย เจ้า น้ำพริกติดครกเนาะ เฮาล้างเข้าใส่ เจ้า ก็เดือดโบ๊ะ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 เนาะ เสร็จละ เอาสักกำก็เอาบ่าถั่วเข้าใส่ เจ้า เอาบ่าถั่วเข้าใส่ก่อน เจ้า ถั่วใส่สักกำ แล้วก็เห็ดโลมเข้าใส่ เจ้า โลมเดือดโบ๊ะโบ๊ะสักกำก็ ใส่มันซ้ำ ไว้บ่าถั่วมันน่วมแล้วบ่ เออ เสร็จละ อันเห็ดโลมนี่มันเป๋นหยัง มันตึงสุกแล้วมันตึงเปื่อย เจ้า เสร็จแล้วก็ ไก่สุดท้ายแล้วก็เฮาก็ใส่ผักเผ็ด ใส่ผักเผ็ดลงไปเลย ชิมก้อย ปรุงก้อย จับหยังจ๋างหยัง เฮาก็ปรุง เฮามักจะได้ก็ปรุงอย่างนั้นน่ะ เจ้า แล้วบางคนเปิ้นว่าเปิ้นใส่บ่าเขือส้มใส่หน่อยนึ่ง บ่าเขือส้มใส่สักสามสี่แก่น บ่าเกิ่ง บ่าเกิ่งใส่ เจ้า ชิมก้อย เรียบร้อย มากิ๋นฮ้อนๆ นะ ลำเนาะ เจ้า ข้าวนึ่งเนาะ มีข้าวนึ่งเปิง เจ้า นี่ล่ะ แกงเห็ดโลม ใส่บ่าถั่ว ใส่ปลาแห้ง สุกแล้ว เจ้า เจ้า บ่าถั่ว บ่าถั่วปี๋ บ่าถั่วปี๋ เออ ฟักมันหัวยาว เออ น้องใหม่เกยหันกา เกย เกยอยู่ เออ น่ะ มันจะลายๆ มันยาว เออ บ่คืบนะ เออ นั่นน่ะ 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 เออ มันจะยาวกว่าคืบก็มี เจ้า นั่นมันยาวเนาะ เออ ยาวบ่ฮ้ายบ่ดีนี่แหละ แล้วละหวานดีนะ เออ เจ้า มีลายก็มี เป็นสีก็มี เจ้า ค่ะ แล้วเนี่ยบ้านน้องใหม่แกงหยังวะเนี่ย อะหยังมาโลด ซบซับทุบซับนี่ ใครอะ เออ มาตกตองได้ ไหน ไอ้หนุ่ย ไอ้มาตกตองได้ไหน โซเซ่สิ ไอ้หนุ่ยนะกะ ใครอะ ถามเปิ้นเนาะ กิ๋นแกงถั่วก็ เห็ดลมเนาะ เห็ดลม อ๋อ ลาบจิ๊นว่ะ แม่ อ๋อ ลาบจิ๊น เออ แมลงเนี่ย คาราบาวเนาะ เจ้า ลำกั๋นนะ กับมะเขือเจ้าพระยากับ โอ้ หวานเนี่ย เหมาะดีเนาะ เจ้าพระยาเก็บมาใหม่ๆ อะ ลำ เขือลำเนาะ บ่เดี๋ยวนี้ เออ ในกาดก็แปงอยู่เด้อ เจ้า เจ้า 5 บาทได้กี่แก่นอะ ห้าแก่น 5 บาท พริกก็หนักเนาะ เดี๋ยว เล็บไม้ก็มีน่ะ กับลาบอะ เหมาะตั๋ว บ้านเฮาเป๋น กิ๋นหลายก็ลาบม่วน เออ ลำอยู่ ลาบหมูล่ะกะ หมูเจ้า กิ๋นคั่วกิ๋นดิบก่อ กิ๋นคั่วเจ้า มีใครกิ๋นดิบเนาะ ป้อเหรอ ป้อนี่ ป้อ หื้อจบดิบปะกะฮะ คนเฒ่าเปิ้นมักอย่างนั้นนะ อ้าว กูไปคั่วยัง เอ๊ะ เดือดอะ เออ ว่าบ่มา เฮ็ดบ้า เฮ็ดบ้า เออ เคี้ยวบ่ดีว่ะ เจ้าทอดกิ๋นแล้วเต๋มตู้ไม่ไหนหมด ป้อมัน โอ้ เคี้ยวบ่ดีอะ มันไม่เกี่ยวเลยกับตัว เคี้ยวบ่ดี จ้ะ เอาอย่างแหลม เอาแกงอย่างแหลม นวลป้อมมาแต่แม่นวล ใผ ไม่ยาก แม่นวล อ๋อ เออ แม่นวลนี่หายไปไหนนี่ ได้มา แม่นวล ตามสักอย่าง น้อยไม่ใหญ่หยัง แล้วไปไหนกะ ถ้าก็ไม่ได้ติดต่อเปิ้นเนี่ย กิ๋นข้าวปลานักเนาะ เปิ้นให้ไปงานบุญกั๋น แม่น ก็งานก็นักอยู่แต่เจ้า ครับ งานนี่นัก บุญไปงานนัก เจ้า ช่วงนี้งานบุญนักเนาะ ซองนัก ซองก็นัก ติด ติดการติดงานแน่นอน เจ้า โอ้ ได้สันดี ซองจะมาเต๊อะเนาะ จะมาเต๊อะ ตักกั๋ว มีเต้าใดก็ใส่อะกะ เนี่ยกะ เอาเปิ้นมาหื้อก็เอากะ ฮับเอากะเนาะ เปิ้นเอาบุญมาหื้ออะ เออ เจ้า บ่ดีโลดซองเลยอะ แม่น เออ บ่ได้เอามาลื่น บ่ลื่น ดีกั๋ว เออ บางคนนี่ โอ้ ซอง เออ เอา ซองฝั่งลบล่ะ น่ะ เออ นั่นก็มีดอก ลบนี่อะ ตี้ได้ขนาดไปปึกยังไงขนาดหมานใครกันเนาะ บุญเต๋มซองอะเนาะ บ่เอาได้อีกอะ เออ นะ หาวิธีนี้เปิ้นว่าใหญ่ ครีมซองขาวเขาบ่ใค่เอา เขากั๋ว เขาเลยซองสีชมพู ฮัลโหล อันสีชมพูมันนะ โอ้ ลูกหลานเขาน่ะมาดำหัวเขาแล้วน่ะกะสองอะ มันได้เตะได้อีกอะ ดู เออ น้อยนะ ลูกพูดมาอะ มันมาคอมเนี่ย ไอ้ซองเนี่ยมันได้เตะด้วย บ่เตะพออะ เตะมาออกมามีหยังอะ ไอ้หนุ่ย แซว แซวแม่เน่อ ครับ ซองเปาเตะอย่างนี้เน่อ ซองแดงๆ เนี่ย ไป ได้จากไหน ได้จากไหนมา อั่งเปา ใผหื้อ ลูกเขยอะ อะโล โอ้ หลายตังค์นี่ ก็เป๋นคนจีนเนี่ย ซอง เออ ซองสีแดงหมดละ เออ คนจีนเนี่ย เนี่ย โชคดี ได้อั่งเปา ตึงได้ เขาตึงหื้อหมดละ เนาะ แม่น เปิ้นหื้อแต่ละ ของมันนั่นเนาะ จ้วย ของ ปี้น้องก็เปิ้นขอจ้วยกั๋นแต๊เน่อ คนจีนนี่นะ เจ้า จ้วยกั๋นดีอะ งามเนาะ เฮาก็ฮักษาไว้ เนาะ เนาะ บ่แกะเตื้ออี้เนาะ เตะได้เนาะ ซองงามแต๊ ตังในบ่งาม ออกมาละ แค่ซองตี้บ่ปิดก็มีหรอก ซองเปิ้นเปิดนะ เปิ้นบ่ได้ปิดนะ เออ ซองธรรมดา แต่เปิ้นบ่ปิดซองนะ เจ้า งามเน่อ สีแดง ลายแดงเนี่ยนะ สีทองแดงเลย ครับ เจ้า สีแดง สีพลังเหรอ สียิ่งใหญ่ ลาย เจ้า สีแดง สีความยิ่งใหญ่อะ แม่น เปิ้นถือสีแดง แรง ยิ่งใหญ่ตี้สุด ครับ เจ้า สีแห่งความรักเลยเนาะ ครับ แม่นอะ นี่อัน ต้นผ้าป่าเฮามีตึงใบ 100 มีใบ 50 มีใบ 20 อยู่หั้นน่ะ โอ้ สุกไปแล้วเนาะ สุกพ่องแล้วเนาะ บ่ได้ใส่ใบ 500 เดี๋ยวนี้ใผมาใส่บ่ฮู้เดี๋ยวนี้ ก็แลกเขาใส่เองอะ เอาใบย่อย เอาไปแลกใบ 500 ใส่ หอมเอยหอมดอกผ้าป่า ดอกผ้าป่านี่ ดอกสีหยังหอม ดอกสีหยังหอมแล้วเปิ้นเน่อ อ้ำหลายวันอยู่ เขาบอกว่า หลายวัน เดี๋ยวอยู่เนาะ เย็นเหรอ แม่น ต้องใจเย็น ๆ กวางก็ไป เย็น น่ากะ ได้หลายอยู่แหละ เออ แม่ก็ยังบ่ได้หอมเตื้อ น่าจะขึ้น 3,000 อยู่ เนาะ ค่อยๆ เตียว อย่าไปเตียวโวย กว่านั้นน่ะ มัน เออ ค่อยๆ เตียวโวย ไม่กลาง ไม่ปางกระด้าง ปางกระด้างก่อนกะ เดี๋ยวนี้ของเปิ้น ตุ๊เจ้า มันทองอยู่ แม่น้อยหีบทอง ครับ อ๋อ น้อยทองมาเถอะเหรอ จ้ะ น้อยหลานโป่งมั้งนะ หรือว่ามาอยู่ เดี๋ยว เปิ้นก็ลักฟังเอาเหมือนกั๋นนะ ลักฟังเอง ลักเปิ้นโทร ครับ หาเฮาตัว วันนั้นถามน้องว่า อันได้ยินน้องไหมโทรหาอันอะไร อันอะไรอยู่ โอ้ อันอะไรนะโย เปิ้นจัด นั่นนะ 96 มันก่อนน้องไหม เอ้ย ใช่ เปิ้นจัดอยู่ไหน ตี้ไหน นี่จ้ะ คลื่นสีขาวกา ผมพูดอะ คลื่นไหนก่อ คลื่นสีขาวก่อ คลื่นเฮานี่แหละ นี่แหละ เออ ก็อี่โมงก็วันนั้นแว่วๆ อยู่นะ ต๋อนมะแลงกา ต๋อนเจ๊ากา บ่ได้ขึ้นตรงคลื่นสีขาว อ๋อ มาของเปิ้นโดยตรง อ๋อ เจ้า แต่ 104 นี่เปิ้นมาแล้วเนาะ ก็ 104 เฮา อี้นะ 104 ลืมไป กิ๋นมาก็บอก 6 โมงอะ เมื่อวานบ่ค่อยได้ฟังอะแม่อะ จะไปฟัง พุธอะ ทุกวันพุธนี่เนาะ วันพุธ เจ้า โอ้ คืนจะได้อะ คืนแต่ว่าก็สวดคืนฮุ่งเนี่ย ตี้อัน ท่านพระไอ้มา ไอ้หยังก็ ตี้วัดไอ้หยังน่ะ ซอยไอ้แก้วนะ แก้วน่ะ แม่นว่า ไอ้หยังก็ปู้นน่ะ ตี้เปิ้นสวดคืนฮุ่ง เปิ้นทำพิธีหยังน่ะ คืนแต่ว่าเด้ เจ้าปู้นแหละ คืนว่ามณฑาทิพย์อะ เออ นั่นเนาะ นั่นเนาะ แต่ตื่นมาเปิดฟังเนาะ เสียงเปิ้นสวด เนี่ย ตี้ตะวันว่าบ่ได้หลับคืนฮุ่ง ก็คืนฮุ่งเนาะ แต่เหรอ สวดคืนฮุ่งเนาะ แฟนพันธุ์แท้ โทรมาน่ะ แสงที่ลมก่อนเนาะ ลำเนาะ แม่บัวเนาะ เออ ใผอะ จ้า แกงเห็ดลมก็ถ้าจะลำหน่อย แม่เจ๊ยอดกะ โอ้ เหมาะนะ ต้องเคี่ยวดีๆ หน่อยนึ่ง แกงเห็ดลม แต่คืนนี้แม่ฟังจ๋นสดเบิกปู้นน่ะ เออ นั่นน่ะ ได้ยินเปิ้นสวดน่ะนะ แต่คืนนี้น่ะฟังตี้เปิ้นเตสน์ธรรม ตี้เปิ้นวัดเหล่ามณฑาทิพย์นั่นน่ะ เออ น่ะ ฟังสวดเบิก ฟังเปิ้น จ้ะ งามอยู่น่ะ จ๋นเปิ้นแล้วพิธีปู้นน่ะ ก็จ๋นแล้วเมื่อเจ๊านี่น่ะ จ้ะ ฮะ แล้วเมื่อเจ๊าเนาะ เจ้า โอ้ วันนี้น้องพรบ่อยู่เนาะ ครับ พรไปกรุงเทพฯ สวัสดีครับ แม่หลวง กรุงเทพฯ วันตี้ 9 แล้วแม่ สวัสดีแม่บุญ สวัสดีแม่พร แม่น้องกร ต้องไปอยู่เห็น เจ้า น้องทอง สวัสดีเจ้า น้องกร สวัสดีเจ้า เปิ้นมีธุระไปกรุงเทพฯ เห็นเนาะ เจ้า เจ้า สบายดีกั๋นกู้คนเนาะ แม่บุญก็สบายดีเนาะ ครับ สบายดี โอ้ หว่างนี้ถ้าไปทำบุญกั๋น โดน อากาศ เออ อากาศเย็นเป๋นหวัดมา โอ้ แม่บ่ค่อยได้ไปไหน ไอ้หนุ่ย ครับ บ่มีหมู่ ไปกะ ไปมาเมินมานักแล้วเหรอ กำไฮละ แล้วอีกอย่างเฮาอยู่เนี่ย อยู่บ้านเนี่ย นั่งกิ๋นบุญเก่าน่ะ ดีละเนาะ แม่แอ่วบ้านแม่เหรอ แม่อยู่ใก้ โอ้โห เดี๋ยวนี้หลานไปวัดอันฝายหิน ไปอยู่กับตั๋วหมู่เฮาสบาย อ้าว ต้องหลาย เออ ถ้ามีงานตี้น้องไหมผ้าป่าเนี่ย บอกไอ้หนุ่ยมาฮับก็ได้ ไอ้หนุ่ยมีรถยนต์ก็ เอารถยนต์ไปก็เอารถมาฮับแม่ มี ไปกัน ไอ้หนุ่ยรถเครื่องว่ะ ไอ้หนุ่ยมีรถยนต์ นี่ก็รถเครื่อง ได้หมดอะ ถ้ามีคนมาฮับมันไปได้ นอกจากไป เออ มันมีบ้านใผของไหม มีข้าง จ้ะ ข้างวันออกก็เป๋นร้านอาหาร ตังหน้าบ้านก็เป๋นบ้านอาจ๋ารย์ หลังบ้านก็เป๋นตี้ว่าง เออ ข้างบ้าน ข้างวันตก ตังหลังบ้านก็เป๋นบ้านหมอ โอ้ บ่ได้ฮู้จักใผเลยน้องไหม บ่ได้ไปบ้านใผอะ อ๋อ เวียงเหรอ อ้าว อยู่บ้านใผ บ้านมัน เวียง นั่นเนาะ เนี่ยครับ เปิ้นอยู่บ้านใผบ้านมัน มันเนี่ยมันเป๋นหมู่บ้าน เป๋นตี้จัดสรรน้องไหม บ่ใจ้บ้านจัดสรรน่ะ แม่ต๋อน ครับ แม่เขาซื้อมาก่อนน่ะ แม่นละ เหมือนกั๋นนะครับ ตี้ไหนก็เหมือนกั๋น ใช่ เด้อ ใช่ เพราะเหมือนตึงบ้านไอ้หนุ่ยแหละ ครับ ไปกับเจ้าเดียวกั๋นมา ไอ้หนุ่ย ของนิมานเหมินท์น่ะ อ๋อ แม่นก่อ บ้านเดียวในเมือง แต่นะแม่ สันติธรรมเปิ้นจัดก่อนกว่าของแม่เขา เลยเนาะ ขนาดกรุงเทพฯ บ้านติดบ้านยังบ่ฮู้จักกั๋นเลยล่ะ อย่างของแม่ คนเจียงใหม่มันบ่ค่อยมีละ คนรวบมิตรอะ เจียงใหม่เดียว ส่วนตี้อื่นเปิ้นมาอยู่กั๋นนักเนาะ ครับ แต่มันตี้บ้านแม่นี่มันบ่ค่อยนักกับแม่บุญ มันห่าง แม่นครับ อ๋อ แม่นละ บ้านมันห่าง บ่ใจ้ติดกั๋นเหมือนตี้อื่น มันบ่ค่อยมี ครับ เดี๋ยวนี้ก็จะเป๋นอพาร์ตเมนต์ เป๋นหอพัก อันตี้เป๋นบ้านแต๊ๆ ก็มีบ้านแม่ แล้วก็บ้านหน้าบ้านตี้บ้านอาจ๋ารย์นี่เนาะ แล้วก็ไปหลังบ้าน ครับ ปุ้นเหสองสามหลัง อ๋อ แล้วก็ตางนี้ก็เป๋นบ้านนายพล บ้านเสอินทราชยอดบางเตยอะ อยู่ใก้ๆ กั๋นเลย อ๋อ จ้ะ น่ะ เลยไปนั่นก็เป๋นหอพัก มีตี้แอ่ว เออ มีตี้แอ่ว เป๋นหอพัก เนี่ย มีแต่หอพักแม่บุญ แถวเนี้ย เจ้า ก็อยู่ห้องใผห้องมัน ครับ น่ะ ถ้าเป๋นอย่างนั้นเนาะ มันก็อยู่ของใผมัน ของแม่นี่ แม่ก็มีอยู่สี่ห้าห้องอยู่ ห้องเป๋นบ้านตี้เกยแป๋ง เจ้า แต่ก่อนปู้นน่ะ ก็หมู่ไทใหญ่นั่นน่ะ ตี้เปิ้นพักอยู่เนี่ย เอาเดี๋ยวนี้เงียบปิ้งอะ มีใผสักคน เออ นี่แม่เปิดเพลงแบบนี้คนเดียวเนี่ย เขาไปจัดก๋านหมดอะ มันเฮานอนหลับยากแม่บุญ หลับยากแม่นะ เดี๋ยวตี 2 ตี 3 เดี๋ยวนี้นะ ลุกมานั่งนี่นะเนี่ย นอนเมินมันฮ้อนหลังอะ ดีละ ฟังนอนอะ นั่ง เอาโทรศัพท์มา เออ พอดีมัน ได้มีปัญหาก็มาถาม อยู่ก็เลย เออ น้องพรบ่ได้ทำกับข้าวอี้เนาะ เจ้า โอ้ เวลายังบ่เที่ยง ก็มานั่งอู้ เจ้า โชคดีทุกคนเนอะ เจ้า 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 สวัสดีเจ้า เจ้า ขอบคุณครับผม ต่อไปอะหยังแถมเนาะ อะหยั ง เตี้ยก่อน ไอ้หนุ่ยมีก่อน เต้าเจี้ยก่ะครับ เต้าเจี้ย นี่ของครูนักเรียนครับผม เปิ้นว่ามาบอกครู คุณครูครับ คุณครูครับ คนล้วงกระเป๋าครับ เหรอ ครู อ้าว ล้วงที่ไหน ล้วงข้างหน้าครับ อ้าว เรียกตำรวจเลย ครูเรียกทำไม อ้าว คนล้วงกระเป๋าอะ ก็มันเท่ดีอะ มือสองข้างโจกกระเป๋า มันยืนล้วงกระเป๋าสองข้างเนาะ เออ ครับ เออ มันเท่ดีเหรอ แม่นละ มีคนยืนล้วงกระเป๋าอะเนาะ ส่วนมากเขาจะยืนนะเนาะ แล้วก็ ครับ ล้วงกระเป๋าเหียเนาะ ครับ เคยหันอยู่ จ้ะ โจกกระเป๋าเหรอ เท่ดีวะ ครูสมัยว่า ไปห้องตำรวจมากะ หน้าหนาวนี่กะเนาะ เออ มือ ครับ เออ มือโจกกระ ล้วงกระเป๋า มันหนาว อ้าว แล้วก็ จบไปแล้วหนึ่งเรื่อง มีหนึ่งเรื่องละ อันนี้มีเรื่องหนึ่ง เอามาเลย ป้าก็ไปกิ๋นเนี่ยครับ เอาร้านมาเจ๊าอะ ป้าก็ไปกิ๋นโอวัลติน โอวัลตินกา โอวัลตินเย็นกา ป้าไปนั่งสามสี่คนเนาะ เนี่ย แต่ว่า เอา พวกเธอทานอะไรนะ มันเขียนป้ายว่า ร้อน 10 บาทเนาะ เย็น 20 เนี่ยเนาะ ร้อน 10 บาท โอวัลตินนะ แล้วก็ใส่น้ำแข็ง 20 เนี่ย อ้อ มันก็สั่งเอาถูกว่าเนาะ เอาโอวัลตินฮ้อนมา ถ้วย ถ้วย มาเถิงครบอันนั้นเป่า ลูกศิษย์มาเป่า โอ้โห ครูหัวเสียเงิน 20 เอ้า ไปเป่าทำไมอะ ก็มันร้อนกิ๋นบ่ได้ เดี๋ยวมันก็เย็น เสีย 20 พี่หรอ เดี๋ยวอันฮ้อนมามันก็กิ๋นได้ ใส่น้ำแข็งก็เสีย 20 นั่น เออ นี่ไม่รู้เรื่องรู้ราว ไปเป่าทำไม กิ๋นร้อนๆ สิ กิ๋นไม่ได้ครับ มันร้อน กลัวมันเย็น ครูหัวเสียตังค์ 20 เนี่ย ทุกวันขายลอตเตอรี่ ทุกวัน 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 ลอตเตอรี่ โอ้ย ใจ้ก่ะ เราไปเลือกค่ะ ยังเตื้อ ยังเตื้ออยู่ อยู่ อ๋อ อ๋อ ตุ๊กอะ เออ เล่าพ่องแหละ มีก่อเสี้ย ของตุ๊มันมี ของตุ๊ ตุ๊มีอะหมอก ก็ได้ป่ะ เออ ก็ได้ อย่างออกกันละกะ อ่ะ อย่างออกก็ได้ เอา แถม อ๋อ นี่มี แถม 15 นาที เอ้ย เออ ได้อยู่ อ่ะ เอา ตู้นี่มีอยู่แหละ เนี่ย อ๋อ เอาเลย ไม่เอา มีแต่หัว ไม่มีไส้ ฮะ ไอ้หนุ่ยเหรอ หื้อลุงหนุ่ยเต๊อะ อะหยังอ้อ มีแต่หูไม่มีไส้ มีแต่หู ไล่ลูกออกบ้าน ไม่มีไส้ ไล่ลูกออกบ้าน มีแต่ มันมีไส้ มีแต่หู ครับ มีแต่หู ไล่ลูกออกบ้าน ครับ เป๋นของแท้นั่นเหรอ ฮะ ลูกโก๋ง ลูกโก๋ง ครับ ลูกโก๋ง ถูกต้อง จ้า เสร็จ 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 มีแต่หัวไอ้กะ เสร็จ เอา เอา ตู้ครับ ลุงหนุ่ยเลย ลุงหนุ่ยเลย นับใหม่ก่อนก็ได้ คน อันนี้รถตู้เนาะ ครับ รถตู้เนี่ย ขับรถตู้ไม่พูดจากับใคร คนข้างหลัง นั่งข้างหลังคนขับรถ ทำไมไม่พูด เออ คนขับรถบ่อู้สักอย่าง คนนั่งข้างหลัง คนถามก็บ่อู้ เออ ไม่พูดเลยสักอย่าง คนขับรถก็ขับไปติ๊กๆ นั่งข้างหลัง ดักปิ้งเย็นไว เปิ้นถามก็บ่อู้ ถามของปากอหย่าง ฮะ มันเป๋นใบ้อะ ไม่เป๋นจ้าเฉย เออเว้ย จ้าเฉย มันยืนอยู่หั่น ตะเบะอยู่อย่างเดียวอะ จ้าเฉย มันต้องอยู่ฮิมตางอะ ว่าไม่เลิก อยู่ถนน เออ อยู่ก๋างถนนอะ ไม่เลิกอะ ด่านน่ะ อยู่ตรงด่านน่ะ น้องไหม ตรงด่านตรวจอะ ไม่เลิกเหรอ ก็เลยถามว่านั่งในรถเนี่ย เออ นั่งในรถ มันบ่ใจ้ มันจ้าเฉย มันนั่งในรถเนาะ ติดแล้วเนอะ มาแต่ครับ เดี๋ยวก่อน เจ้าเนอะ ทำอะไรเอ่ย สักข้อนะครับ ได้เลย สองข้อก็ได้ ขอทานนำหน้า ลอลิงตามหลัง คือหยัง มีห้ากำ ลพบุรี ขอทานนำหน้า ลพบุรี มันเป๋นคาถา อ๋อ คาถาแล้ว โอ้ย คาถาตี้เปิ้นเอามัดมือคนตี้เป๋นจอจอดอด้อย เป๋น ผู้ กุมไส้ตาเหลือง เป๋นขี้เปี้ยน่ะกะ เป๋นบ่สบายน่ะกะ พอพานนำหน้า สบาย ครับ ลอลิงตามหลัง มีห้ากำ พอพานนำหน้า ลอลิงตวยก้น ครับ มีห้ากำ ไปเป๋นกำ อะยังภันเต อ่ะ ใจ้ ไม่ใจ้ มะยัง มันเป๋นมอม้าไปแล้วเหรอ อันนี้เปิ้นพอพาน พอพานนำหน้า พอพาน ตี้เปิ้นเอามัดมือคนเป๋นเปี้ย เป๋นจอจอดอด้อยนะ เป๋นผมใส่ตาเหลือง เฮาบ่เกยได้ยินก่อย เออ บ่เกยได้ยินว่ะ มันขึ้นต้นว่าจะใดดอก นี่หลวงปอเนอะ โดย มันเป๋นคาถา พา พาอยู่ดีมีสุข มีห้ากำนะ ห้า กำก่อน ขวัญอยู่กับเนื้อกับตั๋ว เออ ใจ้ ตัวไหนก่อน พิเคราะห์ พิเคราะห์หายน้ำ เออ หายเคราะห์หายน้ำ เออ ใจ้ พัน อ่ะ สัพพะตุ๊กข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์ เสนียดจัญไร อ่ะ ได้เลยครับ แม่นเหรอ มันมีห้าคำ ตุ๊กข์ โศก โรค ภัย บ่ใจ้ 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 ใจ้ ตุ๊บ่เกยมัดมือเหมือนกำนั่นเนี่ย มาเป๋นคาถาเต๊อะ ป้าน้ำมัดมือหื้อคน คาถามัดมือคนป่วยว่ะ อ๋อ ครับ ตี้เป๋นบ่สบายว่ะ เป๋นปุ๋นไปเป๋นเหลือง เดี๋ยว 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 ไอ้นึกพุทโธมังคละสัมพุทโธก่อน พุทโธมังคละ มังคละ แม่นแล้ว พุทโธมังคละ โอ้ มังคะละ เหล็ง พุทโธมังคละสัมพุทโธ สัมพุทโธ สัมพุทโธ นะกัดเจ้าป้าน้ำมันมือ อ๋อ เออ นั่นน่ะ แม่นก่อ น้องไหม นั่นละ แม่นแล้ว พุทโธมังคละสัมพุทธะ อันเนี้ย อันนี้ตุ๊ท่องได้อยู่นะ บางกำอะ ครับ พุทโธมังคละสัมพุทโธ สัมพุทโธ ทิฏฐาทุตตโม พุทธมังคละน่ะ เป๋นจอมเจาะดอด้อยเนาะ แม่นครับ มันจะเนี่ย อ๋อ เป๋นเหลือง ทีปาทุตตโม พุทธ ไอ้เนี่ย เนี่ย เฮาถ้าเปิ้นท่อง เฮาท่องได้ ทีปาน้ำมันมือ คนตี้บ่สบายนักกะ ครับ ครับ โอ้ ศักดิ์สิทธิ์นะ ขอบคุณนะครับ ก็เก่งแล้ว โอ้ ตี้บ่ตี้บ่เก่งก็กลับถามมาเก่ง โอ้ กั๋นนะ พุทธคุณเนี่ยบ่ใจ้เล่นๆ เหมือนกั๋นเด้อเนาะ แม่น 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 โอ้ กำนี้กำเก่าแต๊หรอ เนี่ย ทีปาทุตตโม พุทธมังคละ ยาป้ามนต์กั๋น โอ้โห นี่สั่นเลยนะ สั่นหนาวเลยนะ สั่นหนาวนะ โดนน้ำมนต์น้ำมือเนี่ย อ๋อ ดีก่ะ แต่นะ แต่ว่า เออ น้ำมนต์ตุ๊บ่ลืม ครับ น้ำมนต์เหล่ามณฑานั่นนะ ครับ อ๋อ ไอ้ถังใหญ่เปิ้นถ้าบ่ได้บอกก่ะ ไอ้ตุ๊ปี้เปิ้นน่ะเก็บไว้บ่ฮู้ ตึงสวดมนต์ตั๋นก่อน ตึงสวดมนต์ตั๋น ตึงเบิกเนตร ตึงอีเนี่ยก็ 12 ต๋ำนาน สวดยัดไว้หั้นน่ะ โอ้ เตียนชัยมงคลแหมลอ อย่างแหมลอ ครับ เปิดได้มาสักวันเนาะ เออ ตุ๊เอาเพกๆๆ หัวมาอีกนะ อ๋อ แต่ว่านะครับ ม่วน ครับ ม่วนอยู่ แต่มัน โอ้ ได้มาสักก๊อกละ ก๊อกมา ม่วนอยู่ แต่มันบ่ได้หลับบ่ได้ อ๋อ คืนฮุ่ง คืนฮุ่ง บ่ได้หลับ คืนฮุ่ง แน่นอน คืนฮุ่ง คืนฮุ่งแต๊ๆ เลยอะ ครับ คือมันบ่ได้ก็สวดอยู่หั้นน่ะ ครับ โอ้ แต่ว่าพิธีใหญ่มากเลย ใหญ่ขนาดนะครับ บุญใหญ่ขนาดว่า แล้วก็เปิ้นมาดับไฟอะ ไฟเตียนอะหยังว่าเจ้า เปิ้นมาดับ เตียนชัยครับ เตียนชัย จุดตั้งแต่เมื่อคืนนั่นนะ นะ ตุ๊เขาต้องเฝ้านะ เตียนชัยนั่นนะ ห้ามดับนะ เปิ้นต้องเบิกเนตรก่อน แล้วเปิ้นจะดับเตียนชัยนะครับ ตุ๊ เบิกเนตรตวยก่ะ ครับ เบิกเนตร แต่ว่าช่วงเจ๊านี้ถวายกฐินเนาะ ตี้ผ่านมาละ ถวายกฐิน ถวายศาลาเนาะ ช่วงบ่ายนี้สวดมนต์ตั๋นครับ สวดมนต์ตั๋น แล้วก็แหมประมาณเตี้ยงคืนเถิงตี 1 นี่เปิ้นสวดหยังก็เปิ้นสวดเบิกเนตรนะครับ สวดเบิกเนตรเนี่ย เปิ้นจะสวด เปิ้นว่าอู้เบิกเนตรอีกอะ อย่างเขาตี้เปิ้นอื้อ อื้อนั่นน่ะ อ๋อ เปิ้นอื้อ เออ เออ เปิ้นว่าเปิ้นอะหยังบ่ เปิ้นฮ้องอะหยังบ่ ลืมแล้ว นั่นน่ะ นั่นน่ะ เออ มันสวดเป๋นสี่คนเมื่อ ครับ แล้วตุ๊เจ้าไปจะนักเนาะ ครับ 20 ป๋าย 20 ป๋ายครับ 29 29 30 29 30 เจ้า ฟังเปิ้นก็ โอ้ ก็ดีนี่ ครับ ม่วน แล้วก็ต๋อนตี 4 ตี 4 นี่สวดเบิกเนตรแหมกำ 12 ต๋ำนาน เจ็ดต๋ำนาน ก็เป๋นแล้วพิธีครับ ต๋อนเจ๊าสวดเบิกเนตร โอ้ สวดเบิกเนตร เออ เกือบ 6 โมงก็แล้วอะ 6 โมงป๋ายหน้อยครับ เออ ได้ เออ ฟัง เอาจ๋นจบอะ ครับ เอาจ๋นจบ บุญใหญ่ บุญใหญ่ แต่ว่าบุญใหญ่ เจ้า ตะกี้นึกถามมาเนาะ นี่ อันนี้น้องถามพ่อง เออ เออ พ่อง ถามมาได้ ขึ้นต้นด้วย อ อ่าง ลงท้ายด้วย พอพาน อ อ่าง มันก็ขึ้น มีเก้ากำ กี่กำ เก้าก ำ เก้ากำก่อน อ๋อ เป๋นบทสวดอะหยังนี่ มันจะขึ้นอรหัง อรหังนี่ มีตั้งเก้ากำก่อน เออ เก้ากำ ได้อยู่ ไอ้นึกอะ ไอ้นึกตอบมาเลย เก้ากำก่อน ขึ้นต้นด้วยหยัง ก็ ขึ้นต้นด้วย อ อ่าง อ้าว ถามนึกมา ลงท้ายด้วยหยัง พอพาน พอพาน ได้พอพาน เก้ากำก่อนละ อ๋อ ขนาดได้นึกห้ากำ เฮายังบ่ได้ตั๊ว อันนี้เก้ากำพู้นก่อน อันนี้เป๋นคาถา คาถา คาถา อ่ะ เรามา จ้ะ อะสังวิสุโร ปุทธะ ภูพะ พุทธคุณเก้า แม่นก่อครับ แม่นแล้ว เป๋นคาถาหยัง เป๋นคาถาหัวใจ๋พระพุทธเจ้า โอ้ พุทธคุณเก้า นั่น แม่นแล้ว เยี่ยม สุดยอด นึกว่าครับผม วางสายไปแล้ว เออ อะสังวิสุโร ปุสสะ ภูพะ อะสัง อะสัง ใช้พุทธคุณไง ย่อของพวกเหลือเก้ากำอะ เข้าใจ๋พระพุทธเจ้าเนาะ เจ้า ครับ อิติปิโสเนี่ยจ้า อ๋อ อิติปิโสว่าอรหังสัมมาแหละ ย่อเหลือเก้ากำอะ มันเหลือน้อยหน่อยหรอก อันนี้เปิ้นฮ้องว่า นวหรคุณ หัวใจ๋พระพุทธเจ้าเนาะ เป๋นข้อตี้สำคัญเนาะ อิติปิโสก็เขาว่าเดียวกั๋น เจ้า แม่น อันนี้มัน หัวใจ๋พระพุทธเจ้าเนาะ เจ้า เจ้า พระพุทธคุณ เอ๊ะ เตรียมแกะแล้ว แกะมัดมือแกะ กะ หยัง กระดาษห้ากำแกะมัดมืออะ เนาะ มาตลอดอยู่วัดนั่นนะ เปิ้นไปวัดเปิ้นมาตลอด หลังจากแผ่เมตต๋าแล้ว เปิ้นก็ต้องว่าอย่างนี้เหรอ พุทโธ มังคละ สัมพุทโธ สัมพุทโธเนี่ย อ่ะ เตี้ยงคืนแล้วครับ เตี้ยงเลย ครับ ทาใหญ่วันทาน้อย สุดท้ายมันต้องมีวันทาใหญ่วันทาน้อยเนาะ ก็ปิ๊กบ้าน คำลาพระเหีย อี้เนาะ เจ้า คนไปวัดก็ต้องฮู้ อ่ะ ไป 2 นาที เจ้า วันนี้เจ้า ขอบคุณคุณผู้ฟังตี้ฟังรายการธรรมะคลายเครียดจ๋นจบรายการนะเจ้า ขอบคุณพระอาจารย์พระครูสมุห์ วิศวัตร วรกิจโจ ตี้เมตตาเวลา เพื่อรายการของเฮาดำเนินรายการมาเถิงบ่าเดี่ยวนี้นะเจ้า จะครบแล้ว 9 ปี๋นะ ครบละ ยังผูก เออ ถาม ยังผูกก่อนเจ้า วันนี้บ่ถามเตื้อ เลขงามเตื้อ เลข 9 เลข 9 นะ บ่ถามเตื้อ เนาะ ใก้แล้วเนาะ ใก้แล้วเนาะ ใหม่เนาะ ครับ แล้วก็ขอบคุณ ตุ๊ลุงตะวันตวย ตี้มานั่งเปิดเพลง แล้วก็มาควบคุมเสียง ฮับโทรศัพท์ ขอบคุณแม่บุญ ขอบคุณไอ้หนุ่ย เจ้า เจ้า เป๋นหยัง ครับ ครับ ในการนะเจ้า ตอนนี้ ครับ ตุ๊ตะวันด้วยนะครับ ครับ ครับ ไหว้สาท่านอาจารย์ตวย ไหว้สาท่านตะวัน ครับผม เมตตาอาจารย์ตุ๊ตะวันนะครับ เจ้า เสาร์อาทิตย์ สวัสดีไอ้หนุ่ย เจ้า ครับ สวัสดีน้องใหม่ตวยเน่อ เจ้า เจ้า สวัสดีเจ้า ครับ เจริญ หลับดีฝันดีเจ้า ครับ หลับดีฝันดี เจ้า เปิดเพลงแล้วเน่อ เจ้า